아기 정수리 냄새의 비밀 알고 계시나요? 아기 정수리 냄새, 엄마는 예민해지고 아빠는 편안해진다는 이야기 아세요? 엄마가 아기 냄새를 맡으면 경계 시스템이 활성화돼요. 반면 아빠는 아기 냄새를 맡으면 스트레스가 줄어들어요. 이 차이를 알면 육아가 더 쉬워집니다. 엄마가 예민할 땐 아빠가 교대, 아빠는 냄새 맡고 애착 형성. 육아는 본능을 이해하는 것부터 시작해요. 더 많은 육아 팁이 궁금하다면 프로필 클릭해주세요.